ดังกำเกวียน ดังแสงเทียนดวงน้อยคอยนำทาง ข่าวสารเพื่อการประชาสัมพันธ์ร่วมงานทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ผู้ดำเนินรายการ เทศน์ทางวิทยุ รายการมรดกธรรมกำเมือง ทำบุญ ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ กำหนดการดังนี้ วันเสาร์ที่ 16 ธันวาคม เวลา 15 นาฬิกา ประกอบพิธีทักษิณานุปทาน ประกอบพิธีสวดสะเดาะนพเคราะห์ วันอาทิตย์ที่ 17 ธันวาคม เวลา 9 นาฬิกา 30 นาที จุดธูปเทียนบูชาพระรัตนตรัย ไหว้พระสมาทานศีลห้า พระสงฆ์เจริญพุทธมนต์สืบชะตาแบบล้านนา ถวายทานต้นเงิน ต้นทอง ต้นเพชร และต้นมหาทานบารมี ถวายเครื่องไทยทานแด่พระสงฆ์ พระสงฆ์อนุโมทนา ถวายภัตตาหารเพลแด่พระสงฆ์และสามเณร และเชิญแขกผู้มีเกียรติร่วมรับประทานอาหารแบบโรงทาน คณะศรัทธาศิษยานุศิษย์เข้าแสดงมุทิตาสักการะ และรับของที่ระลึกเป็นเสร็จพิธี ท่านที่จะร่วมเป็นเจ้าภาพถวายทานต้นเงิน เพื่อสมทบกองทุนนิธิวิสิฐศีลาภรณ์ และร่วมเป็นเจ้าภาพสังฆทาน ติดต่อ 081 783 6540 หรือจะบริจาคผ่านธนาคารกรุงเทพ สาขาถนนช้างคลาน เลขที่บัญชี 423 039 8580 ชื่อบัญชีพระครูวิสิฐศีลาภรณ์ ก็เป็นข่าวสารงานบุญงานกุศล ทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เสาร์ที่ 16 และวันอาทิตย์ที่ 17 ธันวาคม 2566 เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน พระครูปลัดอุทัยรัตนปัญโญ ศิษย์พระพุทโธ ขอเจิญจวนปี้น้อง สาธุชนทุกหนแห่งฮ้องล้านนา ตั๋วต้องบ่ว่าใก้ว่าไก๋ มาฟังรายก๋านตี้มีสาระ น้อมนำธรรมะมาสาธยาย คลื่น 96.5 เสียงใส 104.5 ดังไก๋กระชอน ของบ่ดีบ่เอามาต๋ำ ของบ่ลำบ่เอามาป้อน ปรมัตถธรรมตี้เป๋นยอดน้อนของพระชินวรทรงตรัสสอนสั่ง มันมาสัพพะเรื่องในล้านนา และภูมิปัญญาของคนบ่าเก่า ถ้าบ่ฟังคนเฒ่า ตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วขาดหมอน มีตี้นอนขาดมุ้ง วันหน้าวันต๋ามันจะหยาบยุ่ง แตกฟุ้งเหมือนไฟหลงเปีย แผ่นดินจะมีแต่คนชั่ว คนจะลืมตั๋ว ผัวจะลืมเมีย วัยรุ่นจะกิ๋นเหล้าเมาเบียร์ สังคมจะเสื่อมเสีย ครอบครัวจะแตกแยก ถ้าฟังคนเฒ่าตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วมีหมอน มีตี้นอนมุ้งแขก แผ่นดินบ่เอาฮ้อนแตก วัยรุ่นจะบ่แหกกฎเกณฑ์กองฮีต จะดีรายก๋านธรรมะสร้างสรรค์ชีวี ฟังเต๊อะจะมีแต่คุณประโยชน์ ฟังธรรมะแล้วพิจารณา บ่ใจ้เข้าหูขวาแล้วออกหูซ้าย มีประโยชน์เมื่อนำมาใจ๊ในชีวิตอย่างมหาศาล เตือนบ่หื้อได้ประมาท รื่องกิ๋นเรื่องตาน คนมีศีลย่อมดลบันดาล หื้อสุขสำราญเจริญรุ่งโรจน์ พ่อคนเฒ่าเปิ้นเข้าวัดวา น้อมนำศีลมารักษาผายโพด คนบ่าเดี่ยวจิตใจ๋เหี้ยมโหด ขี้มิ่งขี้โขด อยากจะป่าเถื่อน ไหว้วอนเอาแบบคนเฒ่า กำพระเจ้าเปิ้นสอน แล้วจะเย็นเมื่อนอน แล้วบ่ฮ้อนเมื่อนั่ง ขอความงอกงามในธรรมขององค์พระสัมมาสัมพุทธเจ้า จงมีแด่บรรดาท่านสาธุชนพุทธบริษัททุกๆ ท่าน ตี้ฟังรายก๋านทานธรรมทางสงบในค่ำคืนนี้ ตรงกับวันตี้ 8 เดือนธันวาคม ปี๋พุทธศักราช 2566 วันนี้แฮม 11 ค่ำ เดือนยี่เหนือนะ บ้านเฮาเป๋นเดือนยี่ เดือนยี่กับเดือนหนึ่ง อันยี่แปลว่าหนึ่ง อันยี่ ยี่แปลว่าสอง จะเดือนหนึ่ง เดือนเกี่ยวนี่สิ ยี่แปลว่าสอง เพราะฉะนั้นวันนี้ก็เฮาได้มาพบปะกั๋นในรายก๋านทานธรรมทางสงบ มีหื้อญาติโยมได้ฟังกั๋นทุกๆ วันศุกร์ หลังจาก 1 ทุ่มเป๋นต้นไป ก๋านฟังธรรมะเป๋นก๋านขัดเกลาจิตใจ๋ เฮาได้กิ๋นอาหาร เฮาได้กิ๋นอาหารกั๋นต๋อนเจ๊า เฮาได้กิ๋นอาหารต๋อนก๋างวัน ถ้าเป๋นจาวบ้านก็กิ๋นมาค่ำมาแลงแถมมื้อนึ่งนะ สามมื้อเฮากิ๋นอาหารลงไป จากนั้นเฮากิ๋นอาหารเสร็จ เฮาก็จะมีก๋านชำระร่างก๋าย อาบน้ำอาบท่า สระผมสระหยังต่างๆ นานา นี่เฮาจะต้องขัดสีฉวีวรรณในร่างก๋ายของคนเฮา แต่ส่วนนึ่งตี้ร่างก๋ายคนเฮาย่อมบ่ได้ชำระในจิตใจ๋กั๋นนะ วันนี้เฮาก็มาฮ่วมกั๋น มาล้างจิตล้างใจ๋ จิตใจ๋หื้อ มาล้างจิตใจ๋หื้อหมดใสสะอาด ปราศจากความโลภ ความโกรธ ความหลง ปราศจากความโลภ ความโกรธ ความหลง อันนี้นี่สำคัญมาก ความโลภ ความโกรธ ความหลง มันฆ่าโลกได้ทั้งโลกนะญาติโยม ผลก๋านวิจัยค้นพบว่าระเบิดนิวเคลียร์ของแต่ละประเทศตี้ครอบครองไว้ เฉพาะประเทศมหาอำนาจนะ ประเทศน้อยๆ เปิ้นก็บ่หื้อแป๋ง ประเทศน้อยๆ นี่ ถ้าหากอเมริกาฮู้ข่าวว่าแป๋งนิวเคลียร์เนี่ย จะจัดก๋านเลย จะเข้ามายับเข้ามาหยัง แต่ประเทศอเมริกา ประเทศรัสเซีย สองประเทศมหาอำนาจทางด้านอาวุธยุทโธปกรณ์เนี่ย สามารถเอานิวเคลียร์ถล่มโลกนี่หื้อแตกภายในพริบต๋าเลย มันใหญ่ขนาดนั้นเลย เนี่ยคือความโลภ ความโกรธ โกรธขึ้นมาปั๊บเนี่ย จะเกิดปัญหาสิ่งเหล่านี้ขึ้นมา เพราะฉะนั้นเฮาฟังเตสน์ ฟังธรรม ฟังธรรมะ เพื่อตี้จะล้างความโลภ ความโกรธ ความหลงนี้หื้อมันหมดจดสดใส ถ้าตราบใดเมื่อจิตใจ๋ของเฮามันหดหู่ จิตใจ๋ของคนเฮามันมีความโลภ ความโกรธ ความหลงมาครอบงำ เฮาจะมีแต่ความเดือดร้อน พระพุทธเจ้าเปิ้นจึงบัญญัติหื้อมีวันธรรมสวนะ 7 วัน หื้อญาติโยมมานั่งฟังเตสน์ฟังธรรม คนล้นๆ ขวนขวาย เพื่อตี้จะลดละ ลดเลิก และหันความจริงของธรรมะ หันความจริงของธรรมชาติ ถ้าเฮาเข้าใจ๋คำความจริงของธรรมชาติ เฮาจะลดความโลภ ลดความโกรธ ลดความหลงนั้นไป มีมหาเศรษฐีอยู่ท่านนึ่ง ไปฮักษาตั๋วในโรงพยาบาล ไปนอนอยู่โรงพยาบาล แล้วเปิ้นก็ถามว่า ถ้าย้อนอดีตได้เนี่ย ท่านอยากจะทำอะหยังนักตี้สุด มหาเศรษฐีคนนี้ตอบอย่างกำปั้นทุบดินว่า อยากจะสร้างสมคุณงามความดี อยากจะทำหื้อชีวิตยืนยาวกว่านี้ เพราะต๋อนนี้อายุแค่ 50 ป๋าย เป๋นมะเร็งแล้ว บ่ได้เป๋นมะเร็งธรรมดา เป๋นมะเร็งระยะสุดท้าย แค่อายุ 50 ป๋าย ในขณะเดียวกั๋น ป้ออุ๊ยแม่อุ๊ย ป้อม่อนแม่ม่อน อายุเปิ้น 80 90 ปี๋ เปิ้นอยู่สบายสบาย แต่ตั๋วของเศรษฐีเนี่ย บ่มีความสุขเลย ยามเป๋นละอ่อนเป๋นหนุ่มก็เซาะหาทรัพย์สมบัติ บ่เกยดูแลสุขภาพร่างก๋าย บ่ผ่อบ่ก่อย พออายุ 50 ป๋ายเริ่มเป๋นใหม่ เจ็บหน้าอก ปวดขี้ข้าง มันปวดเป๋นผิดปกตินะ ปวดเป๋นผิดปกติ จ๋นบ่สามารถตี้จะหาอะหยังมาวินิจฉัยได้ ก็เลยไปหาหมอ หมอเอาเลือดไปตรวจอัลตราซาวด์ ตรวจดูอัลตราซาวด์ ผลสุดท้าย ฮู้ได้ทันทีว่าเป๋นมะเร็งระยะสุดท้าย แล้วก็ต๋ายไปในตี้สุด อันนี้แหละนะ ญาติโยมสาธุชนทั้งหลาย เฮาสามารถตี้จะฟังธรรมะ และคำสอนในทางพุทธศาสนา เพื่อตี้จะเอามาขัดเกลา เอามาชำระ เอามาล้างจิตล้างใจ๋ของคนเฮา บ่หื้อมันมัวหมอง บ่หื้อมันเศร้าหมอง บ่หื้อธรรมชาติถูกทำลายนักไปกว่านี้ เพราะว่ารวยขนาดไหน ตุ๊กข์ขนาดไหน งามขนาดไหน หล่อขนาดไหนก็ต๋าม สุดท้ายต้องกลับคืนสู่ธรรมชาติทุกคน บ่มีใผหลีกเลี่ยงได้ ยามเป๋นสาวก็งดสวยสดงดงาม มีผิวพรรณเปล่งปลั่ง เอาผ่อดาราหนัง ต๋อนเป๋นดารานี่ โอ้ย งามแต๊ งามว่ายังหนุ่ม โอ้ พอเผลอไป 60 70 เอาละ หนังเหี่ยวหนังยานละ และคำตอบของชีวิต ชีวิตนี่คืออะหยัง เกิดมาเพื่ออะหยัง อันนี้คือคำถาม คำถามของนักปรัชญาตี้หลายๆ คนยังข้องใจ๋ว่า เออ เกิดมาเพื่ออะไร เฮาต้องก๋านอะหยังกั๋นแน่ ญาติโยม เพราะฉะนั้นก๋านมานั่งฟังธรรมะ ฟังความจริงของชีวิต ว่าชีวิตคนเฮาเนี่ยนะ ตี้พระพุทธเจ้าตรัสไว้ว่า ชีวิตของคนเฮาเนี่ยนะ มันบ่แน่นอน มันบ่ถาวร ยั่งยืนถาวร เฮาฮู้แต่วันเกิด เฮาบ่ฮู้วันต๋าย สตางค์ในกระเป๋าเฮามีเต้าใด เฮายังจ๋ำได้ เฮายังฮู้ได้ แต่เฮาฮู้ก่อว่าวันตี้เฮายังเหลืออยู่เนี่ย มันจะเหลือกี่วัน จะต๋ายพรุ่งนี้กา ต๋ายมะฮือวันดืนกา ต๋ายไปนั้น เฮาบ่สามารถจะฮู้ได้ เพราะฉะนั้นสิ่งสำคัญมากตี้สุดของก๋านดำเนินชีวิตคือเฮาฮู้จักปลง ฮู้จักวาง ฮู้จักกฎเกณฑ์ของชีวิต กฎเกณฑ์ของธรรมชาติ เป้าหมายปลายทางของชีวิต และเส้นทางไปสู่เป้าหมายปลายทางของชีวิตว่า เฮาจะไปสู่เป้าหมายปลายชีวิตได้อย่างใด อันนี้เป๋นเรื่องตี้สำคัญมากเลย บางคนยามหนุ่มยามน้อย ลุ่มหลงตั๋วเก่า บ่สามารถตี้จะมีเวลาเป๋นของตั๋วเองได้นะ เอาเวลาไปทุ่มเทกับเรื่องเงินเรื่องทองสะปะสะปื้น พอฮู้สึกตั๋วมาแล้ว เอาเรียบร้อยเลย ไปนอนในเต็นท์เลยนะ แล้วถ้าบ่อยากจะเถิงวันสุดท้ายของชีวิตเนี่ย เฮาจะต้องฟังธรรมะ ฟังธรรมะแล้วก็จะได้ประโยชน์หลายสิ่งหลายอย่าง ธรรมะนั่นก็คือสิ่งตี้เป๋นธรรมชาติ ธรรมชาติมีทุกหนทุกแห่งญาติโยม เป๋นภาวะวิสัย บ่ใจ้อัตตวิสัย เป๋นภาวะวิสัยอะ ต้นไม้ ต้นไม้มีหั้นกิ๋นมีตลอด คนสมัยโบราณเปิ้นออกไปหาผลหมากรากไม้ ในป่าในดอยในเขา เป๋นธรรมชาติ ว่าง่ายๆ ว่าในป่าในเขานี่เหมือนกับ ในป่าในเขาเหมือนกับห้างสรรพสินค้าคนแต่ก่อน สมัยอาตมาเป๋นละอ่อนน้อย อาตมาก็ยังเกยไปกับแม่ ไปกับแม่ ไปหยัง ไปเซาะของกิ๋นของหวานนั่นน่ะ สะปะ เป๋นผักไม้ไส้เครือ มีปู้นเลอะ เปิ้นเด็ดมา เปิ้นก็เด็ดหั้นอย่างนี้อย่าง หั้นอย่างนี้อย่าง เอามากิ๋นมาใจ๊กั๋น แต่พอมาเถิงยุคนี้ ทั้งๆ ตี้คนก็บ่ได้เกิดเยอะแล้ว ปัญหาความโลภ ความโกรธ ความหลงมันเกิดขึ้นแล้ว อาหารก๋านกิ๋นก็ผสมสิ่งตี้มันน่ากลัวอันตราย เป๋นจิ๊นกา เป๋นหยังกา ฉีดสารฉีดหยังเข้าไป หื้อมันสดสดใส คนก็เผลอไปกิ๋นเลย พอเผลอไปกิ๋นขึ้นไปปุ๊บ ก็เกิดเป๋นโรคภัยไข้เจ็บละ ณ ปัจจุบันนี่นะญาติโยม มันหนีบ่ป๊นสักอย่าง หนีบ่ป๊นเรื่องเกี่ยวกับอาหาร บ่กิ๋นก็บ่ได้ กิ๋นเข้าไปเฮาก็บ่ฮู้ว่าเปิ้นอะหยังเขาใส่ เปิ้นใส่สาร ใส่ผงชูรสนักล้ำไปกา ใส่อั้นใส่นี่นักล้ำไป เฮาก็บ่ได้หัน สะอาด สะอาดบ่ฮู้ แต่มันบ่มีทางเลือก เฮาบ่สามารถจะเลือกได้ว่าเฮาจะกิ๋นอะหยังได้พ่อง จ๋ำเป๋นต้องกิ๋นได้เปิ้นละ ก็บ่สามารถจะแก้ไขได้ตวย อาตมาภาพดูในคลิปในวิดีโอน่ะ เปิ้นฉีดสารเคมีอะหยังเข้าไปในเนื้อ เอาไปแจ้ เอาผลไม้ไปแจ้ในสารเคมี แล้วออกมาจำหน่ายหื้อกับจาวบ้าน โอ้ เรื่องนี้นี่น่ากลัวมากเลย นี่เป๋นบ่อนทำลายของธรรมชาตินะ ธรรมชาติแต๊ๆ เนี่ย เฮากิ๋นธรรมชาติ กิ๋นของธรรมชาติ ปลูกธรรมชาติ เพราะฉะนั้นญาติโยมสาธุชนทั้งหลาย วิธีก๋านตี้อยากจะบ่อยากจะสิ้นสตุ้งสตางค์ บ่อยากจะเปลืองเนี่ยนะ ถังน้ำเปล่าๆ เนี่ยนะ ถังน้ำ 10 ลิตร 5 ลิตรก็บ่ได้ ใหญ่ๆ หมอกต้นเสาเนี่ยนะ มันก็บ่ใหญ่ได้โดยใด ถ้าเฮาซื้อมา เฮาก็เอาหยังมาจี้ฮูแวด แล้วเอาดินก็ใส่ แล้วก็เอาหอมป้อมก็ใส่ก็ได้ หอมป้อมหรือเอากระเทียมเป๋นเม็ดๆ แล้วก็ใส่เข้าไป ฮดน้ำวัน 2 วัน 3 วันเนี่ย มันก็จะออกงอกมาละ แล้วเฮาก็สามารถจะกิ๋นหอมป้อม กิ๋นหอมด่วน ผักชี ผักไผ่ อะหยังหลายๆ อย่าง อะหยังหลายๆ อย่าง เฮาสามารถกิ๋นเข้าไป โดยตี้บ่มีอันตรายต่อสุขภาพ บ่ได้มีอันตราย ตรงกั๋นข้าม ถ้าเฮาไปซื้อในร้าน เฮาก็บ่ฮู้ว่าเปิ้นเอาหยังเข้าใส่ เปิ้นใส่มาตั้งแต่ในสวนละ เด็ดมาเปิ้นก็ใส่ แล้วในระหว่างตี้เปิ้นปลูก เปิ้นก็ฉีดยุกฉีดยาฆ่าแมลงฆ่าหยัง ปายบ่ปอฉีดฮอร์โมนเร่งตวย ฮอร์โมนนี่ตั๋วร้ายเลย หื้อเร่ง เร่งหื้อผลหมากรากไม้มันเจริญเติบโตไวๆ เนี่ย พอเร่งเข้าไปปุ๊บก็บ่ได้ล้างละ เด็ดๆๆ มา มาใส่เข่งเอามาขาย คนบ่ฮู้หยัง อีขี้มีดังหยังก็กิ๋นเข้าไปก็เป๋นอันตรายต่อสุขภาพ พุทธเจ้าเปิ้นตรัสไว้ว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งแห่งตน อันนี้ชัดเจนตี้สุดเลย ชัดเจนตี้สุดเลย ถ้าเฮาบ่เป๋นตี้พึ่งของตั๋วเก่าอะ เฮาจะเยียะอย่างใด ไปเปิ้งร้านอาหาร ไปเปิ้งร้านสะดวกซื้อนะ จริงๆ มันก็ดีนะ ร้านสะดวกซื้อ ร้านหยังหมู่เนี่ยนะ มันสะดวกอะ จื้อมันก็นึกว่าสะดวกซื้ออยู่หั้นละนะ แต่ว่าเฮาจะต้องระมัดระวังอาหารประเภทนี้ คุณหมอเปิ้นบอกว่าอาหารตี้อันตรายมากตี้สุดในยุคนี้คืออาหารตี้แปรรูป เป๋นไส้กรอกกา จิ๊นปิ้ง หมูปิ้ง จิ๊นทอด หมูทอด ลูกชิ้นทอด ลูกชิ้นปิ้งเนี่ย ของปิ้ง ของย่าง ของหยังเนี่ย ทำหื้อไขมันฟอกตับฟอกไต เฮาบ่สามารถตี้จะหลีกเลี่ยงได้ วิธีก๋านตี้จะหลีกเลี่ยงสิ่งเหล่านี้น่ะ เฮาก็ปลูกเองกั๋น ปลูกเองเลย อย่างตี้อาตมาภาพว่าน่ะ ตี้บ้านมันว่างเปล่าบ่าเติ๋อนะ โอ้ ตี้จอดรถก็กว้างขวาง แต่ตี้หลังคาเนี่ย ห้อยเนี่ยนะ ปลูกแล้วเอาห้อยไว้ ญาติโยม ห้อยหื้อมันโดนแสงแดด อาตมาภาพไปเยี่ยมบ้านโยมท่านนึ่ง เป๋นเจ้าหน้าตี้โครงก๋านหลวง เปิ้นได้ฟังพระราชดำรัสของพระเจ้าอยู่หัวว่า เศรษฐกิจพอเพียง ผักฮั่วผักหยังสวนครัวน่ะ ปลูกต๋ามฮอบขอบฮั้ว ญาติโยม ปังผักแคบ เปิ้นปลูกไว้หื้อ เปิ้นปลูกไว้รอบบ้านเลย บ่เอาต้นไม้ บ่ต้องเอาดอกดวงหยังมาปลูก กระถางรอบบ้านนี่มีแต่ของกิ๋นตังนั้น จะไคร้ใส่ในกระถาง กระถางมังกรน่ะ แล้วเปิ้นก็เอาน้ำ เอาปุ๋ยคอกนะ เป๋นมูลสัตว์น่ะ ใส่เข้าไป โอ้ มันงามขนาด เปิ้นบอกว่า บ่ต้องได้ไปกาด ไปได้ซื้อละ เด็ดเอามาเนี้ยนะ ตี้เปิ้นปลูก ญาติโยมลองทดสอบเอาลอง อาตมาภาพเป๋นห่วงมากตี้สุดเลย เป๋นห่วงสุขภาพ ห่วงสุขภาพญาติโยม ถ้าเอาศพมาตั้งวัดพระสิงห์เนี่ย ศีรษะ 50 นี่แน่นอนตี้สุดก็คือโรคมะเร็งกับอุบัติเหตุ ชัดเจนเลยญาติโยม บ่มีอะหยังจะชัดเจนไปกว่านี้ ยังหนุ่มยังแน่นอยู่เนี่ย บ่าเดี่ยวนี้อายุเฉลี่ยของคนมนุษย์เฮาเนี่ย จะเหลือประมาณสัก50 ป๋าย 60 ป๋าย เหลือ60 70อะ ประมาณนี้แหละ ถ้าว่าอายุได้60 เฮาก็นึกขึ้นมาหื้อดีๆ ว่าเหลือบ่กี่ปี๋เฮาจะอยู่ในโลกนี้ แต่ละปี๋เฮามานับดูเป๋นรายเดือนตวย เป๋นรายเดือนตวย เป๋นรายวันตวยก่ะ บ่ใจ้รายเดือน เป๋นรายวันว่าเฮาจะอยู่ในโลกนี้อะ ไปอยู่กับโลกเนี้ยไปกี่วัน เฮาอยู่70 ปี๋เนี่ยก็ใจ๊ชีวิตมาจ๋นคุ้มละนะ จ๋นคุ้มละ แต่เฮาก็จะต้อง 60 ปี๋เนี่ยใจ๊มาจ๋นคุ้มละ แต่ตี้เฮาเหลือล่ะ เฮาจะฮู้ก่อ เฮาจะต๋ายวันไหน อันเนี้ยคนตี้ต๋ายหนุ่มต๋ายแน่น ตี้อายุยังบ่ครบก๋ำหนดเนี่ย ก็เป๋นเรื่องตี้น่ากลัว เป๋นเรื่องตี้น่ากลัว ก็คือต๋ายเลย ต๋ายก่อนวัยอะ มันเป๋นมะเร็งต๋ายเนี่ย ก็เพราะอาหารก๋านกิ๋นเหล่านี้แหละญาติโยม อาหารก๋านกิ๋นเป๋นเรื่องใหญ่นะ เอกัง นะมะกิง อะไรตี้เป๋นใหญ่อะ สัพเพสัตตา อาหารัตถิติกา สัตว์ตังหลายตังปวงดำรงอยู่ได้ด้วยอาหาร บ่ว่าจะเป๋นอาหารก๋าย อาหารใจ๋ ต๋อนนี้โยมก่ำลังฮับประทานอาหารใจ๋ อาหารก๋ายกิ๋นจ๋นอิ่มหนำสำราญละ อาหารใจ๋ อาหารใจ๋ก็มีความสำคัญมาก ถ้ามันคัดล้าง มันขัด มันสีร่างก๋ายคนเฮาเนี่ย เฮาก็จะมีชีวิตตี้งดงาม เป๋นชีวิตตี้ปลอดโปร่งละ บ่มีโรคภัยไข้เจ็บอะหยัง ไปผ่อโรงพยาบาลนะญาติโยม คนนี่แน่นเป๋นแล็บเลยนะ แน่นเป๋นแถว มีรายนึ่งนั่งอยู่ตังลุ่ม ไปเยี่ยมเปื้อน มันบ่เถิงเวลา ถามว่าโยมมาเยี่ยมใผ อ๋อ มาเยี่ยมเปื้อนครับ อ๋อ เปื้อนเป๋นอะไรเหรอ เป๋นมะเร็งครับ เป๋นมะเร็งในปอด โถ ถุงป่องนะ โอ้ รอดยาก ว่าแล้วก็หาบุหรี่มา คนกู้คนกุ้ม อาตมาก็กึ๊ดในใจ๋ว่าก็คงจะเป๋นรายต่อไปละ บ่ใจ้ว่าคนอื่นละ ตั๋วเองนั่นแหละจะเป๋นน่ะ บ่กึ๊ดเถิงตั๋วเก่าอะ ก็หันเปื้อนอยู่แต๊ๆ หันเปื้อนเป๋นมะเร็งต๋าย แล้วตั๋วเอง สาเหตุของเปื้อนติดมะเร็ง เป๋นมะเร็งเนี่ย ก็มาจากก๋านสูบบุหรี่ ก็เถิงบอก และตั๋วเองก็ยังสูบมาก มาก มาก และอาตมาภาพเถิงได้บอกกับญาติโยมหลายคนว่า เฮากิ๋นกระเทียมได้สดๆ นี่นะ เคี้ยวกิ๋นเนี่ย มันเผ็ด เฮากิ๋นขมิ้นชันเป๋นผง เอามาซง มันเฝื่อน มันแสบปาก แสบคอ แสบประสาท แสบประสาท เฮาต้องถามตั๋วเก่าดีๆ ว่า เผ็ด แสบ ฮ้อนเหล่าเนี้ย กับเปรี้ยว กิ๋นมะนาวกับส้มเนี่ย กับเข็มตี้ฉีดเข้าไปในร่างก๋ายเฮาเนี่ย เข็มฉีดยาคีโมเนี่ย โยมจะเลือกเอาอะหยัง จะเลือกเอาเข็มฉีดยามาฉีดร่างก๋ายเฮา กั๋นเฮาเป๋นมะเร็ง หรือว่าเฮากิ๋นแค่กระเทียมมันเผ็ดๆ เนี่ย มันเผ็ด อ่ะ กระเทียม ผลก๋านวิจัยค้นพบว่ากระเทียมสดนี่ญาติโยม มันฆ่ามะเร็งได้ด้วยนะ ฆ่ามะเร็งตี้ก่ำลังเริ่มต้นนะ มันจะคนเป๋นแล้วยังมากิ๋นนะ ก่ำลังเริ่มต้น ก่ำลังจะก่อร่างสร้างตั๋ว จะเป๋นมะเร็งในตับ ในไต ในลำไส้อย่างเนี้ย เฮากิ๋นกระเทียมเข้าไปปุ๊บ มันจะไปขับไล่ มันจะไล่เลย จะกระโดดถีบเลย ก็มันเป๋นก๋ายนครนะ แล้วญาติโยมจะเลือกเอาอะหยัง จะเลือกฉีดยากะ อาตมาภาพไปเยี่ยมคนไข้ตี้เป๋นมะเร็งอะ หมอเปิ้นฉีด เอาฉีดก็จะลิ่ง ฉีด เอาเข็มก็ฉีดเข้าไป ฮ้องเสียงดังสนั่นหวั่นไหว โอ้โห น่าเอ็นดูขนาดเลย โอ้ย โอ้ย อะ นะ อันเนี้ยนะฮะ ญาติโยม เฮาจะต้องเข้าใจ๋ธรรมชาติของชีวิตว่าชีวิตนี้น่ะ นะ เปิ้นฮักเฮา เฮาก็ฮักเปิ้น ถ้าเฮาบ่ฮักเปิ้น เปิ้นก็บ่ฮักเฮาละ คือร่างก๋าย เฮาจะต้องผ่อต้องกวนนักๆ นะ บ่ใจ้เรื่องเล่นนะญาติโยม ไปตึงเจิ้งละบางคนน่ะ 10 ปี๋อาบน้ำอะหยังก็เปลือง 40 ปี๋ขี้เรื่องก็บ่ก้าย 50 ปี๋เฒ่าหลายบาเล็ก บาเทค 60 ปี๋ เฒ่าเล็กผมเปีย 70 ปี๋ เฮาเมียเป๋นแม่ 80 ปี๋ บ่แว่วัดวา 90 ปี๋ ขี้เลียดหนากว่าเก่าอะ 100 ปี๋ ใค่ก็ต๋าย บ่ใค่ก็ต๋าย ขออนุญาต บ่ฮู้เสียงเสียงสึกอยู่เลย นี่วัยของมนุษย์นะ เรียบร้อย วัยของมนุษย์ตี้มันเกิดขึ้นปัจจุบันนี้เฮาหัน ก็ วัยตี้มัน วัยยะ เจริญสุขสวัสดีในวันศุกร์นี้ วัยยะนี่คือความเสื่อม วันนี้เป็นวันที่ 2 ในการทดลองออกอากาศตั้งแต่เวลา 16 นาฬิกาจนถึง 18 นาฬิกาเนาะ ก็ถ้าหากว่าเฮา บ่ระมัดระวัง ปล่อยมันไปต๋ามยถากรรมเนี่ย เฮาก็จะได้ต๋ายก่อนวัยอันสมควรละ ขอฝากเป๋นข้อคิด เป๋นความฮู้เล็กๆ น้อยๆ จากก๋านมาฟังธรรมะ เฮาได้ฟังธรรมะจากครูบาอาจ๋ารย์หลายองค์หลายต้าน แต่ละองค์แต่ละต้านก็สรรหาความฮู้อย่างต่างๆ นานาเนี่ยมาหื้อญาติโยม เปื้อหื้อญาติโยมเนี่ยได้นำเอาหลักธรรมเหล่าเนี้ยนะ ไปดำเนินชีวิตในชีวิตประจำวัน คนมีศีล คนมีธรรม เหมือนมีดดาบตี้มีฝักอะ ญาติโยม มีดดาบตี้ผลิตมาแล้ว โรงงานผลิตมีดดาบมาแล้วนะ โรงงานผลิตมีดดาบมาก็คือเหมือนกับคนโรงเรียนมหาวิทยาลัยอย่างต่างๆ ผลิตคนขึ้นมาแล้ว แต่บ่ได้ผลิตฝัก บ่ได้ผลิตสลักนิรภัย ผู้ตี้จะผลิตนี่สลักนิรภัยนั่นก็คือพระสงฆ์องค์ข้าเจ้า คือศีลธรรมนั่นแหละนะ ตี้จะสอนหื้อคนอยู่กับใผก็ได้ มีด ดาบ ปืน แม้จะเป๋นอันตราย แต่ถ้ามีดดาบนั้นอยู่ในฝัก มีดอยู่ในฝัก ระเบิดมีสลักนิรภัย ก็บ่เกิดหยังขึ้นมาละ คนเฮาก็เหมือนเดียวกั๋น เถิงคนจะมียศถาบรรดาศักดิ์สูง ร่างกายสมบูรณ์สูงใหญ่ มีทุกสิ่งทุกอย่าง แต่สิ่งเดียวตี้บ่มีนั่นก็คือคุณธรรม คุณธรรมเป๋นสิ่งตี้สำคัญมาก ครูบาขาวปี๋เปิ้นยังบอกว่า บ่าน้ำจะจ๋ม บ่าหินจะฟู คือหมายความว่า บ่าน้ำจะจ๋ม หมายความว่า คนตี้มีเงินมีทอง ลูกหลานเหลนหลน มีเงินมี ลูกหลานเหลนหลนน่ะ ตี้มีเป๋นลูกเป๋นคนมีเงินมีทอง ต่อไปป้อแม่ต๋ายละ บ่มีปัญญาตี้จะสืบทอด บ่มีปัญญาตี้จะสืบทอดมรดกของป้อของแม่ ไปมัวแต่เล่นก๋านพนัน ไปหลงระเริงอยู่กับสิ่งอบายมุข มันก็จะจ๋มลงไปล่ะ ญาติโยม จ๋มลงไป จ๋มลงไป คนตุ๊กข์คนจ๋น บ่มีเงิน บ่มีทอง แต่ขยันหมั่นทำงานทำก๋าน หมั่นก๊าหมั่นขาย จากบ่าน้ำตี้มันจ๋ม มันจะเป๋นบ่าน้ำตี้มัน จากคนตี้จ๋มลงไปในดิน ก็จะโผล่ขึ้นมาละ โผล่ออกมาละ แล้วก็สามารถมีเงินมีทอง บ่าน้ำจะจ๋ม บ่าหินจะฟู ถ้าคนขาดคุณธรรม ขาดศีลธรรม สามารถตี้จะต่อสานอายุ ต่อเติม สืบสานมรดกของป้อของแม่ได้ มีหลายครอบครัวนะญาติโยม สมัยป้อแม่เป๋นอยู่นี่ โอ้โห เข้าของเงินทองนี่หลั่งไหลมาเทมา หลังจากป้อแม่ต๋ายละหมด แบ่งทรัพย์สมบัติกั๋นแล้วก็ โอ้โห เรียบร้อย บางคนก็ได้รถ บางคนก็ใค่ได้ขับไปแอ่ว บางคนก็ใค่ซื้อของหั้นซื้อของนี่ หมดลึ้ง สตางค์บ่เหลือละ เอาไปใจ๊จ่ายในสิ่งตี้บ่ถูกต้อง ป้อแม่อุตส่าห์เก็บหอมรอมริบหาเงินหาทอง กว่าจะได้มาซึ่งทรัพย์สมบัติมรดก พอป้อแม่ต๋ายละทิ้งหมดเลย บ่เหลือสักอย่าง นี่เปิ้นว่าบ่าน้ำจะจ๋ม บ่าหินจะฟู บ่าหินของหนักอยู่ในน้ำ คนโบราณเปิ้นว่า ผมดีบ่มีคนเก๊า เข้าดีบ่มีคนต๋ำ บ้านหลายหลังบ่มีคนอยู่ คนมีความฮู้จะกิ๋นบ้านกิ๋นเมือง คนนุ่งเหลืองห่มเหลืองจะเปลี่ยนเป๋นสีอื่น คนจะแตกตื่นไปหายักษ์สามตั๋ว คนบ่กั๋วบาปบ่กั๋วกรรม ป้อหลวงกำนันจะตี๋กะโหลกปกเปล่า หื้อสาวไปหาบ่าว ไม้ซาวจะแม่นบ่แขว้งบ่เขือ เครือเขาจะขึ้นหว่านเฮือน ก๋องสี่เหลี่ยมจะมีเสียงดัง จักเกิดมีมานักแล มันเกิดมาแล้วนะ เกิดมาแล้วในยุคนี้ เพราะฉะนั้นเปื้อบ่หื้อมันเกิดปัญหาเหล่านี้ขึ้นมา เฮาก็จะต้องฟังธรรมะ ฟังธรรมะเอาไว้เป๋นชนะจิตใจ๋ ฟังหาความจริงของชีวิตน่ะ ความจริงของชีวิตนี่สิ่งนี้แน่นอนตี้สุด ไปกิ๋นไปแอ่วไปเล่นไปหยังต่างๆ นานานี่ มันบ่เกิดประโยชน์หยังกับตั๋วเก่าเลย ซ้ำร้ายกว่าเก่า ซ้ำร้ายกว่าเก่า ทำหื้อเกิดปัญหาอย่างอื่นตวยมา ปัญหาสะปะ คนไปแอ่วไม่ค่ำไม่คืนน่ะ ทำหื้อเกิดเสียทรัพย์ ทำหื้อเกิดปฏิฆินนินทา หยังว่าหยังต่างๆ นานา อันตรายหลายสิ่งหลายอย่างมันจะเกิดขึ้น ถ้าหากว่าเฮามัวเมาประมาท ลุ่มหลง ลุ่มหลงกับสิ่งอบายมุขอะ โดยเฉพาะในยุคนี้นะญาติโยม ในยุคนี้สมัยเนี้ยนะ โรคภัยไข้เจ็บมันมาอย่างไรบ่ฮู้ เดี๋ยวนี้ไวรัสใหม่มาแถมแล้วนะ สายพันธุ์ใหม่มาแล้ว เขาบอกว่าร้ายกว่าอันเก่าก่อน ร้ายกว่าอันเก่า เป๋นแล้วตรวจหาค่า ATK บ่เจอ บอกขึ้นสองขีดละ ขึ้นขีดเดียว แต่เป๋นไข้ ภายใน 3 วันต๋ายเลยญาติโยม น่ากลัวก่อ เฮายังมัวประมาทกั๋นอยู่ก่อ สาเหตุมาจากลมหายใจ๋ ก๋านไปแอ่วไม่ค่ำไม่คืน ไปอยู่ในผับในบาร์น่ะ ถ้าเป๋นคนเดียว ต๋ายคนเดียวก็ว่าไปอย่าง เอาเชื้อเหล่านี้มาป่อยกับลูกกับเมีย เอาป่อยกับลูกกับเมีย บ่เหลือสักอย่างละ อันนี้ ลูกเมียอยู่บ้านนั่งพับเพียบอยู่บ้าน ฮู้เรื่องฮู้ราว อ้าว ติดเชื้อนี่เข้าไปตวย ก็เกิดอันตรายขึ้นมาเลย อันนี้แหละญาติโยมสาธุชนทั้งหลายนะ ธรรมะของพระพุทธเจ้าเป๋นของศักดิ์สิทธิ์ หลักธรรมในพุทธศาสนานั้น ศาสนาเดียวในโลก ตี้มีกำสอนเป๋นหมวดเป๋นหมู่ กำสอนเป๋นหมวดเป๋นหมู่ เป๋นระดับจั๊น ระดับจั๊นตี้เฮาหันอยู่เนี่ย เป๋นจั๊น เป๋นจั๊นขึ้นไป เพื่อหื้อเฮาได้เรียงลำดับของชีวิตนะ เรียงลำดับของชีวิตหื้อมันเกิดเป๋นประโยชน์กับตั๋วเก่า และกับสังคมตวย นี่หลักคำสอนพุทธศาสนาตี้พระเจ้าเปิ้นบัญญัติไว้แม่นยำตี้สุดเลย ใผเถียงเปิ้นบ่ได้ เป๋นกำสอนตี้แม่นยำ ตี้บ่สามารถตี้จะไปลบล้างกำสอนเหล่านี้ได้ ต่อหื้อเป๋นนักวิทยาศาสตร์ ก็บ่สามารถตี้จะไปลบล้างสิ่งเหล่านี้ พระพุทธเจ้าเปิ้นตรัสไว้อย่างแม่นยำเลย สมัยแต่ก่อนน่ะนะ สมัยโบร่ำโบราณแต่ก่อนน่ะ สมัยแต่ก่อนน่ะ บ่มีกล้องจุลทรรศน์ กล้องจุลทรรศน์ก็บ่มี อุปกรณ์หยังต่างๆ บ่มี แต่พระพุทธเจ้าสามารถตี้บัญญัติหลักธรรมออกมาเป๋นข้อเป๋นข้อ และปัจจุบันนี้ยังสามารถนำไปใจ๊ได้อยู่ อันเนี้ยหลักธรรมคำสอนพระพุทธเจ้านี่เป๋นสอนระดับต้น เฮายกตั๋วอย่างเช่น อย่างมงคลสูตรเนี่ยมี 38 ข้อ เริ่มจากว่าเริ่มต้นชีวิต ปรุงจิตให้ตรง มุ่งตรงสู่นิพพาน คือเริ่มต้นชีวิตเนี่ย จะหื้อชีวิตจะดีๆ คนเฮาน่ะนะ หนึ่ง บ่คบคนพาลนะ เริ่มต้นชีวิตดีๆ ละ สอง สมาคมกับบัณฑิตนะ มาคบบัณฑิตนะ สาม บูชาในสิ่งที่ควรบูชา สี่ อยู่ในประเทศนั้นสมควรปฏิรูปประเทศ ห้า เป๋นคนที่มีวาสนาดี หก เป๋นคนที่ตั้งตั๋วถูกต้อง เจ็ด เป๋นคนที่คงแก่เรียน แปด เป๋นคนมีศิลปะเนี่ย เก้า เป๋นคนมีวินัย 10 เป๋นคนอู้ม่วนจ๋าหวาน 11 เลี้ยงดูป้อเลี้ยงดูแม่ 12 เลี้ยงดูบิดา เอาเลี้ยงดูบุตร 13 เลี้ยงดูภรรยา 14 ทำงานบ่หื้อค้างๆ นะ 15 หื้อกิ๋นหื้อตาน 16 ประพฤติธรรม 17 สงเคราะห์ธรรม สงเคราะห์ญาตินั่นแหละนะ 18 ทำงานบ่หื้อบ่มีโต้ษ 19 งดเว้นจากบาปกรรม อันนี้เริ่มต้นชีวิตละ ถ้าใผทำได้ 19 ข้อเนี่ย ก็เป๋นก๋านว่า ก๋านเริ่มต้นในสิ่งที่ดีงามนะ ปัจจุบันนี้เฮาบ่ใค่กอย บ่ใค่ผ่อกั๋นแล้วนะ เรื่องเหล่านี้ ต่อไปข้อตี้ 20 เนี่ย เริ่มจากว่า เปิ้นบอกว่าปรุงจิตให้ตรง คือข้อตี้ 20 เป๋นต้นไปเนี่ย หมายความว่าสำรวมจากการดื่มน้ำเมา มัชฌปมาทสัญญโมอะ คือสำรวมในการดื่ม คือมัชฌปมาท คือหมายความว่าบ่กิ๋นเลยนะ บ่ใจ้ว่าสำรวมในการดื่มนะ คำว่ามัชฌปมาทเนี่ยหมายความว่ายกเลิกก๋านดื่มของมึนเมานะ บ่ใจ้ไปก้อยกิ๋นก้อยหยังไป แล้วก็ทำตั๋วหื้อ ป๋นตี้น่าฮักนี่บ่ใจ้นะ อันนี้เป๋นความผิดละนะ สำรวมจากการดื่มน้ำเมา ข้อ 21 เป๋นคนไม่ประมาท ข้อ 22 มีสัมมาคารวะ ข้อตี้ 13 นอบน้อมถ่อมตน ข้อ 24 มีความสันโดษ 25 มีความกตัญญู 26 ฟังเตสน์ฟังธรรมต๋ามกาลเวลา 27 มีความอดทน 28 ว่าง่ายสอนง่าย 29 ได้พบปะกับสมณะ 30 สนทนาธรรม อันนี้ปรุงจิตหื้อตรงละ ถ้าใผทำสิ่งเหล่านี้ขึ้นไปเนี่ย จิตใจ๋จะใสสะอาด จากนั้นมุ่งตรงสู่นิพพาน คือบำเพ็ญตบะ ข้อ 31 32 ประพฤติธรรม 33 มีไม่หันอริยสัจ 34 ทำหื้อนิพพาน แจ้งหื้อนิพพาน 35 จิตบ่หวั่นไหว 36 จิตบ่เศร้าโศก 37 จิตบ่กำหนัด แล้วก็ 38 จิตหลุดพ้น หันก็ว่าหลักธรรมพุทธศาสนานี่เปิ้นแบ่งออกเป๋นข้อ เป๋นข้อ แบ่งออกเป๋นหมวด เป๋นหมวด แต่ละหมวดก็มีความหมาย มีความหมายสำหรับชีวิต แต่ถ้าหากว่าเฮาทำในสิ่งตี้ตรงกั๋นข้าม ปัจจุบันนี้ก็มีนักละ ทำสิ่งตี้ตรงกั๋นข้าม ทำสิ่งตี้ตรงกั๋นข้าม บ่สนใจ๋หยังละนะ ใผจะกึ๊ดหยังใดก็จ้างเต๊อะนะ บ้านเมืองจะเป๋นจะใดก็จ้าง พอลูกคนร่ำคนรวยอะ หันก่อ ป้อแม่บ่มีเวลาหื้อลูก ลูกก็เล่นกิ๋นไปแอ่ว ซื้อรถเครื่องมาขี่ไปขี่มา ก๋างค่ำก๋างคืน ดึกเดิ่งเกิ่งคืน เสียงดังสนั่นหวั่นไหว บ่คำนึงเถิงความเดือดร้อนของคนอื่นเลย บางรายก็เอารถไปโจนเปิ้น ไปถิ่มไปต๋ำเปิ้น เป๋นเรื่องเป๋นราวขึ้นมาก็เดือดร้อนไปหาแม่ เนี่ย หันก่อ สิ่งเล็กๆ น้อยๆ เหล่านี้นะญาติโยม หมายความว่า ธรรมะนี่เหมือนมีด เหมือนฝักของมีดดาบ เป๋นสลักนิรภัยของระเบิด สลักนิรภัยของอาวุธปืน ตี้ห้ามบ่หื้อคนกระทำสิ่งเหล่านี้ พระพุทธศาสนานี่เป๋นศาสนาแห่งเสรีภาพนะญาติโยม เอหิปัสสิโกนะ ปัจจัตตัง เวทิตัพโพ วิญญูหิ อันวิญญูพึงรู้ได้เฉพาะตน ความฮู้แจ้งฮู้จักกว่าตั๋วเก่า มีในคลิป หันในคลิปนึ่งเปิ้นอธิบายนะญาติโยม คลิปนี้เปิ้นบอกว่าถ้าอยากจะมีชีวิตตี้มั่นคง อยากจะมีชีวิตถาวร เปิ้นบอกว่าไม่ยาก เราสามารถจะมีชีวิตอยู่มั่นคง คืออย่างเดียวเท่านั้นเอง คือนั่งสมาธิก่อนนอน เปิ้นบอกจะอี้นะ ก่อนจะหลับก่อนจะนอนนั่งสมาธิสัก 5 นาทีก็พอละ ใหม่ๆ นะ ทำ 5 นาทีไปเรื่อยๆ จะบ่อยากจะทำก็จ๋ำเป๋นต้องทำ ทำไปเรื่อยๆ สักวันนึ่งบ่ได้ทำ อยู่ได้ละ มันเหมือนกับขาดอะหยัง ขาดอย่างใดอย่างนึ่งไปละนะ ถ้าบ่ได้ทำนะ ถ้าบ่ได้ทำ ถ้าบ่ได้นั่งสมาธิ เปิ้นบอกว่าหน้าก๋านนั่งสมาธินะ เป๋นผลสำเร็จมาหลายคนละ นักวิทยาศาสตร์หลายคน ผลิตอุปกรณ์ในก๋านทดลองเนี่ย ผลิตแป๋งแล้วแป๋งเล่าแป๋งเล่า บ่สามารถตี้จะแก้ไข บ่สามารถจะหื้อคำตอบ จ๋นกระทั่งมีอยู่วันนึ่งนะ ไปนั่งสมาธิอะ นั่งกรรมฐาน อ๋อ จึงได้ค้นพบ พระเจ้าเฮาเหมือนกั๋นญาติโยม เปิ้นทำมาทุกสิ่งทุกอย่าง กั้นลมหายใจ๋ สะปะ เป๋นอย่างนั้นน่ะ ผลสุดท้ายก็บ่สำเร็จอะ ปิ๊กมานั่งกรรมฐาน แต่มาเสวยพระกายาหารหื้อเหมือนเดิม จ๋นกระทั่งปัญจวัคคีย์ตังห้าบอก โอ้ บ่ไหวละ บ่ไหวละ หลง หื้อความเคารพนับถือมาจัดเมิน แต่สุดท้าย เป๋นจี้ไปเหีย ปัญจวัคคีย์ตังห้าก็หนีไปตี้ป่าอิสิปตนมฤคทายวันน่ะ แขวงเมืองพาราณสี โอ้ย ญาติโยม จากพุทธคยาเนี่ยนะ ไปเถิงกรุงพาราณสีตี้พระเจ้าแสดงธรรมปฐมเทศนาเนี่ย ใจ๊เวลาเป๋นเกิ่งวันน่ะญาติโยม โอ้ ขนาดรถนะ แล้วพระพุทธเจ้าเปิ้นไปเสด็จไปได้กับหมู่ ไก๋ ไก๋ขนาดนักเลย สถานตี้ตี้พระเจ้าตรัสรู้กับสถานตี้ตี้เปิ้นนั่งบำเพ็ญทุกขกิริยาเนี่ย ห่างกั๋นเป๋น 50 กว่ากิโลอะ ไก๋ไก๋ ไปปิ๊กเป๋น 100 กิโล แต่กรุงพาราณสีกับกรุงราชคฤห์นี่ไก๋มากๆ เลยนะ นั่งรถไป แต่จะใดไปเถิงติวไปได้เนี่ย ก็น่ากึ๊ดอยู่เหมือนกั๋น เพราะฉะนั้นทฤษฎีทุกคนน่ะนะฮะ ทฤษฎีของทุกคนนักวิทยาศาสตร์ เกิดจากก๋านนั่งกรรมฐาน นั่งสมาธิ นั่งเงียบๆ เอาจิตใจ๋จ่อไปทฤษฎีตี้ตั๋วเองเนี่ยกระทำลงไปเนี่ย หันชัดเลย แต่ในตี้นี้อาตมาบ่ได้หมายความว่าหื้อโยมเป๋นนักวิทยาศาสตร์นะ หมายความว่าหื้อทดสอบดูอะนะ นั่งสมาธิ ก๋านนั่งสมาธิเนี่ยเป๋นความงดงามของชีวิต บุคลิกภาพ อย่างต่างๆ เหล่านี้นะ มันทำหื้อเฮาเปลี่ยนไปเลย เพราะฉะนั้นวัดพระสิงห์เนี่ยเปิ้นก็มีสอนก๋านเดินจงกรม สอนนั่งสมาธิ สอนนั่งปฏิบัติธรรม สอนฟรีนะ มีคณาจารย์เป๋นอาจารย์ตี้เป๋นจบวิปัสสนามาโดยตรงมาสอน สอนหื้อญาติหื้อโยมเดินจงกรม ลุกหนอ พองหนอ ย่างหนอ ระยะตี้ 1 ระยะตี้ 2 ทุกสำนักแหละนะ ตี้เปิ้นประสบผลสำเร็จมาเนี่ยนะ เกิดจากก๋านนั่งสมาธิ นั่งกรรมฐาน ญาติโยมลองเอาไปใจ๊ผ่อลอ ลองเอาไปปฏิบัติผ่อลอ บ่เกินเหนือบ่ากว่าแรงนะญาติโยม เฮาสามารถนั่งได้แล้วก็สามารถตอบคำตอบกับชีวิตนี้ได้ ตึงมื้อตึงวันเฮาหลงละ หลงกล หลงล้ำไป เลยบ่มี มันก็ได้นั่งสมาธิอะ บ่ได้นั่งกรรมฐาน คนตี้ไปนั่งสมาธิ นั่งกรรมฐาน อายุเปิ้นจะยืนนะ เปิ้นบ่กึ๊ดอะหยังละ จิตใจ๋เนี่ยนะ มุ่งตรงเข้าสู่ธรรมะละ จิตใจ๋ใสสะอาด แล้วอันนี้แหละญาติโยมเป๋นคำตอบของวิถีชีวิต วิถีชีวิตตี้ศึกษาหลักธรรมะ อันเป๋นกำสอนของพระพุทธเจ้า อันตี้จริงแล้วธรรมะนี้มันก็คือมีขึ้นมาก่อนละ อันตถาคตเจ้าเพียงแต่เป๋นผู้ชี้แนะ พระพุทธเจ้าจะเกิดหรือบ่เกิดเนี่ย ธรรมนิยามตังห้าก็เกิดขึ้นแน่ มีอุตุนิยาม พิชนิยาม ธรรมนิยาม แล้วก็กัมมนิยาม แล้วก็ธรรมนิยาม สี่อย่างเนี้ยมันเกิดขึ้นมาก่อนละ พระพุทธเจ้าเป๋นคนทรงค้นพบ ทรงค้นพบหลักธรรมเหล่าเนี้ยนะ ด้วยก๋านนั่งกรรมฐาน นั่งสมาธิ นั่งกรรมฐาน นั่งสมาธิ จึงหาคำตอบกับชีวิตได้ หาคำตอบกับชีวิต บ่ใจ้มาฮู้กำพระเจ้า ฮู้กำพระสงฆ์พระองค์พระเจ้าเนี่ย พอจะดีเข้าไปหิ้วละ สาวใจ๋ขมับ ขมับ ขมับ บางคนนะ ขอไปเตศน์หื้อคนเฒ่าหน่อยเต๊อะ เอาหมอคนนั้นมาต๋าย ตุ๊เจ้าก็ยังว่านะ ไปเตศน์กับคนตี้บ่มีอัน ไปเตศน์กับคนตี้บ่มีความฮู้สึกอะหยังเนี่ย มันก็บ่ได้สักอย่างอะ บ่ได้หยังละ เอาไปเตศน์กับคนตี้บ่มีความฮู้สึกละนะ พูดง่ายๆ ว่าดวงวิญญาณออกจากร่างละ เพราะฉะนั้นอยากจะฟังธรรมะ อยากจะปฏิบัติก็ปฏิบัติในขณะตี้ยัง ก๋านปฏิบัติธรรมเนี่ยมันเป๋นเรื่องตี้มีความสำคัญต่อ โดยเฉพาะคนตี้สูงอายุนะ เลยเลข 5 เลยเลข 6 เลยเลข 7 ไปเนี่ยจะต้องหมั่นละ เดินจงกรมได้ฮับอานิสงส์ดีมากเลย ทำหื้อก๋านเผาผลาญพลังงาน พลังงานได้ดี เผาผลาญพลังงาน เดินแต่ละก้าว แต่ละก้าวเนี่ย ถ้าเฮาเดินตึงวัน ตึงวัน แต่ละ 1 ชั่วโมงเฮาก็เดิน นั่ง 1 ชั่วโมง เดิน 1 ชั่วโมง นั่ง 1 ชั่วโมง อี้ อี้ไปตลอด ต่อไปเฮาจะเดินไปตี้ไหนเนี่ย มันต้องใจ๊รถละ เพราะร่างก๋ายมันสมบูรณ์แบบแข็งแรงละ สามารถไปไหนมาไหนได้สะดวก สังเกตดูพระวิปัสสนาจารย์นะญาติโยม ส่วนมากเปิ้นจะใจ๊วิธีเดิน เดินอย่างนั้นนะ ทำหื้อสุขภาพสมบูรณ์ ในขณะตี้แขกมาเนี่ยเต๋มบ้าน เต๋มบ้าน แต่เปิ้นก็ต้องบอกรอไว้ก่อน ควรได้นั่งสมาธิก่อน ญาติโยมได้นำเอาไปใจ๊เน่อ สิ่งเหล่านี้นะ มันเป๋นประโยชน์ต่อตั๋วเอง เป๋นประโยชน์ต่อธรรมชาติ อย่างตี้อาตมาภาพได้อู้ในเบื้องต้นว่า ปัญหาตี้มันเกิดขึ้นน่ะนะ มันบ่ใจ้ได้เกิดขึ้นคนเดียว มันเกิดขึ้นกับหมู่กับคณะ ถ้าหากว่าเฮายังปล่อยปละละเลย ตี้อาตมาเกยเล่านิทานอยู่เรื่องนึ่งนะ มหาเศรษฐี มหาเศรษฐีนี่ อู้ว่าขี้จิ๊กับบ่ขี้จิ๊ ก็แป๋งบ้านแป๋งตึกหื้อพระสงฆ์อยู่อาศัย มีอยู่วันนึ่ง มีหนูเข้ามาในบ้านน่ะ หนูเข้ามาในบ้านจะเยียะอย่างไรดี ก็เลย ฮ้องหรือมาอู้ว่า จะไปกัดผ้ากัดหยังบ่ได้เน่อ อยู่ก็อยู่ดีๆ นะ อาหารก๋านกิ๋นจะหื้อกิ๋นตลอด หนูก็ฮับปาก แต่สัญชาตญาณของหนูนี่มันบ่เหมือนสัตว์อื่น สัญชาตของหนูนี่มันชอบขบ ปรากฏไปขบเสื้อผ้าอาภรณ์ของท่านเศรษฐีตี้ราคาแปงๆ เศรษฐีโขดมาก ก็เลยเอากับดักหนูมาวางไว้ เปื้อหื้อหนูมากิ๋น กับดักเนี่ยหมายความว่าหนูย่ำเข้าไปปั๊บมันจะลั่น ลั่นก็จะติด ต๋ายแล้ว ตกก็ใส่คอหนู หนูก็จะต๋ายเลย พอหนูมาเถิงปั๊บหนูก็ไห้ จะเข้าบ้านเศรษฐีบ่ได้ ล่นไปหาไก่ ไก่ก็ใค่หัวเข้าใส่ บ่สนใจ๋ หากิ๋นนี่ ล่นไปหาเป็ด เป็ดก็บ่สนใจ๋ ล่นไปหาหมู หมูก็บ่สนใจ๋ ล่นไปหางัว งัวก็บ่สนใจ๋ หนูตั๋วนี้บ่ได้เข้าบ้านเศรษฐีสักกำ เดินมาออนจอน งูเห่า งูจงอางเนี่ยจะมากิ๋นหนู ได้กิ๋นหนู เลยมาบ่พอต๋า บ่ต๋ามา แต่เหลือเอาหางไปทิ่มเข้าใส่กับดัก เสียงดังสนั่นหวั่นไหว เศรษฐีบ่สามารถจะต้านทานต่อพิษภัยของงูเห่าจงอางได้ ต๋าย พอต๋ายปุ๊บเนี่ย ปัญหาเกิดขึ้นมาละ ต้องเลี้ยง เอาไก่มาบวงสรวง จากไก่ก็มาเป๋นเป็ด มาเลี้ยงแขก จากเป็ดเนี่ยก็มาเป๋นหมูละนะ เอาจิ้น เอาหมูตั๋วนอนหั้นนะ เอามาฆ่าเปื้อจะมาเลี้ยงแขก เถิงวันสุดท้ายเอาเศรษฐีไปเผา ฆ่างัว เปื้อจะหาเอาเนื้องัวเนี่ยมาเลี้ยงแขก ญาติโยมฟังปรัชญาหนังเรื่องนี้อะ เฮากึ๊ดหยังขึ้นได้พ่อง ถ้าไก่กาบ เอาก้อนหินก้อนทรายโยนเข้าใส่ ไอ้กับดักมันก็ลั่นไป คนก็อาจ หนูสัตว์ตังนี้ก็มาต๋าย หรือหมู เอาตี๋นไปเขี่ย แป๊บเดียวมันก็ลั่นละ มันถูกตั๋วเก่าละ งัว เอาตี๋นถีบเข้าไปก็บ่เป๋นหยังละ แต่บ่เยียะกั๋น ปล่อยหื้อเป๋นหน้าตี้ของเศรษฐีคนเดียวเต๊อะ ผลสุดท้ายก็ต๋ายกั๋นหมดเลย ต๋ายตึงคน ต๋ายตึงหยังหมด ต๋ายตึงสัตว์หมู่นี้ต๋ายหมดเลย เฉกเช่นเดียวกับสังคมบ้านเฮา หันหยังผิดปกติ หันหยังบ่ดีบ่นักเนี่ยนะ จะไปนิ่งดูดายนะ ถ้าเฮานิ่งดูดายนี่เหมือนกับเฮายอมฮับนะ ต๋ามกฎหมายแพ่งและพาณิชย์นะ มันจ๋ำเป๋นต้องสาธุนะ ถ้าหากว่าจ้วยกั๋น คนละไม้คนละมือ ปี้ฮู้สองน้องฮู้นึ่ง จ้วยกั๋น จ้วยกั๋น เฮาก็สามารถตี้จะอยู่ในโลกนี้ได้ แต่ถ้าหากว่าเฮาบ่หันความสำคัญของคนน่ะ บ่ว่าจะเป๋นโรงแรม บ่ว่าจะโรงงาน บ่ว่าจะเป๋นโรงเรียนก็ต๋าม บ่หันความสำคัญกับภัณฑง บ่หันความสำคัญกับความสะอาด โรงงานแห่งนั้นก็อยู่บ่ได้ ทุกคนอยู่ในโรงงาน ทุกคนอยู่ในโรงแรม ทุกคนอยู่ในห้องอาหาร ทุกคนมีความสำคัญมาก ขาดคนใดคนนึ่งไปนี่ก็จะบ่เป๋นเรื่องเป๋นราวละนะ อันนั้นวันนี้อาตมาภาพก็ได้อู้ได้จ๋ามาก็จัดเมินละนะ ญาติโยมอาจจะอยากจะเปลี่ยนอิริยาบถนะ ก็ขอฝากไว้เป๋นข้อคิดกับญาติกับโยมว่า ก๋านตี้เฮาจะดำเนินชีวิตหื้อมีความสุข ความสุขเล็กๆ น้อยๆ นะ บ่ใจ้ความสุขถาวรนะ ความสุขจริงๆ เหมือนเครื่อง เหมือนอุปกรณ์เย็น อุปกรณ์นี้แจ้ด้วยน้ำแข็ง มันสามารถกระด้าง น้ำกระด้าง ถ้าหากว่าเฮาเข้าเถิงหลักความจริงของชีวิตเนี่ย เฮาจะฮู้เรื่องราวต่างๆ ของอนาคตตี้มันจะเกิดขึ้น แต่ถ้าหากว่าเฮามัวลุ่มหลงเกิดมา กิ๋นๆ แอ่วๆ เล่นๆ เฮาก็บ่สามารถตี้จะฮู้เรื่องจริงของชีวิตได้ละ เลยก๋ายเป๋นว่าเกิดมาเอาภพเอาชาติบ่ได้ เกิดมาเอาภพเอาชาติ แต่ถ้าหากว่าเฮาเกิดมาแล้วสร้างสรรค์คุณงามความดีนะ มีหลายทฤษฎีของคน ของนักวิทยาศาสตร์หลายคน มีทฤษฎีหลายคนตี้มาโจมตี๋พุทธศาสนาว่า พุทธศาสนาคือยาเสพติด พุทธศาสนาคือสิ่งตี้สอนหื้อคนล้าหลัง อันนี้บ่ได้ล้าหลังนะญาติโยม พุทธเจ้าบ่ได้สอนคนอ่อนแอ สอนหื้อคนเข้มแข็ง เข้มแข็งภายในจิตภายในใจ๋ มีพลัง มีศรัทธา พลังของศรัทธานี่มันแข็ง มันแรงกล้า พระพุทธเจ้าบ่ได้สอนคนฆ่ากั๋น ในทารุคันธสูตรนะญาติโยม สูตรตี้ไอน์สไตน์นำไปเป๋นทฤษฎีในก๋านสร้างระเบิดนิวเคลียร์ ไอน์สไตน์บ่ได้เป๋นคนสร้างนะ ไอน์สไตน์เป๋นคนสร้างทฤษฎีขึ้นมา ก็อาศัยทฤษฎี เขาเรียกว่าทฤษฎีตี้ในทารุคันธสูตร ตี้พระเจ้าทรงค้นพบ ภิกษุถามว่า ถามพระเจ้าถาม เห็นกอไผ่ไหม ภิกษุทั้งหลายก็ตอบว่า เห็นพะยะค่ะ กอไผ่เนี่ยนะ จะให้มันมีฤทธิ์ก็ได้ จะให้เป๋นน้ำก็ได้ จะให้เป๋นไฟก็ได้ ถ้าผู้มีฤทธิ์ ผู้มีฤทธิ์คือผู้มีปัญญานั่นแหละ สามารถทำได้ พระองค์ทรงค้นพบเป็นครั้งแรกเลยนะ ทฤษฎีเกี่ยวกับก๋านทำระเบิดนิวเคลียร์เนี่ย ยิ่งกว่าขีปนาวุธนิวเคลียร์ พระพุทธเจ้าก็ทำได้ แต่พระพุทธเจ้าบอกว่ามันบ่ใจ้กำตอบ บ่ใจ้กำตอบของก๋านดำเนินชีวิต ก๋านดำเนินชีวิตอยู่อย่างดียิ่งนี่ก็คือก๋านบ่รังแกใผ บ่สร้างสิ่งตี้เดือดร้อนหื้อใผนะ ในวันนี้ก็ขอจ๋ำเป๋นละ ญาติโยมตังหลายนะ เฮาจะได้จากกั๋นไป หวังว่าในวันอังคารหน้าอาจจะได้พบปะ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ชาวตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ขอเชิญร่วมสืบสานประเพณีสามเป็ง เพ็ญเดือน 3 ล้านนาบูชาพระธาตุแสงจันทร์ ระหว่างวันที่ 25 ถึง 28 ธันวาคม พุทธศักราช 2566 ณ พระธาตุแสงจันทร์ ภายในงานมีศาสนพิธี ดังนี้ 25 ธันวาคม พิธีอาราธนาพระอุปคุต 26 ธันวาคม พิธีอัญเชิญพระธาตุ 27 ธันวาคม พิธีสรงน้ำบูชาพระธาตุ 28 ธันวาคม พิธีสรงพระธาตุ ภายในงานมีกิจกรรมฟังธรรมเวียนเทียน ตักบาตรเป็งปุ๊ด บูชาพระอุปคุตแสงจันทร์ ขบวนแห่ฟ้อนโคมบูชาพระบรมสารีริกธาตุ เรื่องเล่าดินแดนศักดิ์สิทธิ์กับความรุ่งเรืองด้านพระพุทธศาสนาของชาวลัวะ